Please turn with me in your Bibles to 1 Kings chapter 18. దయచేసి మీ బైబిల్ గ్రంథాన్ని మొదటి రాజు గ్రంథం 18వ అధ్యాయం తీయవలసిందిగా కోరుతున్నాను. 1 Kings chapter 18. మొదటి రాజు గ్రంథం 18వ అధ్యాయం. In verse 1. మొదటి వచనం. It says, and it came to pass after many days that the word of the Lord came to Elijah in the third year, saying, Go show thyself unto Ahab, and I will send rain upon the earth. 18వ వచనం. అయితే అనేక దినముల తరువాత యెహోవా యొక్క వాక్యము 3వ సంవత్సరమందు ఏలీయాకి వచ్చినదేమంటే, నీవు వెళ్ళి అహాబుకు అగపడు, ఏమంటే నేను భూమి మీద వర్షమును కురిపించుచున్నాను. This morning I would like to speak to you about the need for revival. ఈ ఉదయకాల సమయంలో ఉద్యమం యొక్క అవసరత అనే అంశం గురించి నేను మీతో మాట్లాడాలనుకుంటున్నాను. But if you think that this sermon, this message is going to be a typical revival sermon, then you will be disappointed. ఒకవేళ ఈ ఖచ్చితంగా ఈ ప్రసంగం అనేది గొప్ప ఉద్యమాన్ని తీసుకొచ్చేదిగా ఉంటుందని మీరు అనుకున్నట్లయితే కనుక మీరు నిరుత్సాహానికి గురవుతారు. Christians expect a certain style of preaching when it comes to revival messages. ఉద్యమ ప్రసంగాలు అనగానే వినేటటువంటి వారు ఒక రకమైనటువంటి ఆసక్తిని కలిగి ఉంటారు. Right, which includes the preacher's voice reaching very high decibels. ఆ ఆసక్తి ఏంటి అంటే ఖచ్చితంగా పాస్టర్ గారు చాలా బిగ్గరగా గట్టిగా వాక్యాన్ని ప్రకటిస్తాడని అనుకుంటున్నారు. Giving out beautiful illustrations. చాలా అందమైనటువంటి ఉదాహరణలు ఇస్తారు అని. Emotion packed sermon. ఆ వాక్యం అంతా ఏ విధంగా ఉంటుందంటే భావోద్రేకాలకు బాగా ఉంటాయి. You'd be disappointed if you're expecting that. well ఈ విధమైనటువంటి ఉద్యమ ప్రసంగాన్ని మీరు ఆశిస్తున్నట్లయితే మీరు నిరుత్సాహపడతారు. You should never get accustomed to patterns when it comes to preaching. దేవుని వాక్యాన్ని ప్రకటించడానికి సంబంధించినటువంటి విషయానికి వచ్చేసరికి ఇదే విధంగా ఉండాలి, ఇదే విధానాలు, ఇదే పద్ధతిని పాటించాలి అన్నటువంటి పరిమితులు కూడా లేవు. Now I'm not saying that preaching with a lot of emotion is wrong. నేను ఆ భావోద్రేకాలతో దేవుని వాక్యాన్ని ప్రకటించడము తప్పు అని నేను అనడం లేదు. I'm not saying that giving illustrations is wrong. It's very good. In fact, I'm guilty of that. I don't give good illustrations. ఎందుకంటే ఉదాహరణలు ఇవ్వడం కూడా చాలా మంచిది, ఇవ్వాలి. వాస్తవానికి నేను ఉదాహరణలు ఇవ్వలేకపోతున్నానని నా గురించి నేను అనుకుంటున్నాను. But when Christians expect such kind of sermons, then you know it gets boring really. కానీ వినేటటువంటి క్రైస్తవులు ఆ విధమైనటువంటి ఆలోచన ధోరణి కలిగి వారు ఏమైతే ఆశిస్తున్నారో ఆ విధంగా ప్రసంగం ఉంటుంది అని అనుకున్నటువంటి వారు కొంతకాలానికి వారు ఆ ప్రసంగాన్ని బట్టి విసిగిస్తుంటారు. I want to appeal to your reason. మీ దగ్గర ఉన్నటువంటి కారణానికి నేను ఈ విషయం చెప్తున్నాను. I want to appeal to your reasoning power. మీరు మీ అంతటా మీరు ఆలోచన చేసుకోగలిగినటువంటి శక్తి గురించి నేను ఒక మనవి తెలియజేస్తున్నాను. I believe that all of you have the ability to reason, right? మీలో ఉన్న ప్రతి ఒక్కరికి కూడా ప్రశ్నించేటటువంటి సామర్థ్యం అనేది సహజంగానే ప్రతి ఒక్కరు కలిగి ఉన్నారు. God said to the Israelites, come and let us reason together, he said. దేవుడు ఇశ్రాయేలు ప్రజలను పిలిచి రండి, మీరు వచ్చినట్లయితే మనం కలిసి మాట్లాడుకుందాం రండి అని అన్నారు. I want you to use your God-given faculty of reasoning. దేవుడు మీకు ఇచ్చినటువంటి సామర్థ్యం అదేంటంటే ఆలోచన విధానంతో ప్రశ్నించేటువంటి సామర్థ్యాన్ని మీరు ఉపయోగించండి. So don't be half awake, half asleep. You will not be able to use your reasoning power. సగం నిద్రలో ఉండి వింటున్నారు అనుకోండి ప్రసంగం, మీరు యొక్క ప్రశ్నించేటువంటి సామర్థ్యాన్ని కోల్పోతారు, ఏది చెప్పినా సరే వినేస్తారు. So you should use your reasoning to see what we say is so or not according to the scriptures. లేఖనాన్ని అనుసరించి ఇక్కడ ప్రసంగించబడుతున్నటువంటి ప్రసంగం అనేది వాక్యానుసారంగా ఉందా లేదా అన్నటువంటి ఆలోచనతో దేవుని వాక్యాన్ని వినండి. 1 Kings chapter 18 is a very familiar chapter to us. మొదటి రాజు గ్రంథం 18వ అధ్యాయం మనకి బాగా సుపరిచితమైనటువంటి వాక్య భాగం. Right, it talks about the great prophet Elijah and the great things that he did in those days. గొప్ప ప్రవక్త అయినటువంటి ఏలీయా గురించి ఆ దినాల్లో ఆయన చేసినటువంటి గొప్ప కార్యాల గురించి ఈ అధ్యాయం మనం చదువుతున్నాం. Today and for the next couple of weeks I would like to speak from this chapter. ఈ వారం అదేవిధంగా రాబోతున్నటువంటి మరికొన్ని వారాలు ఇదే అధ్యాయం నుంచి నేను దేవుని వాక్యాన్ని మీకు ప్రకటించాలనుకుంటున్నాను. And now the reason why we chose this chapter today is because it certainly
throws a lot of light on the condition of the church today. ఇది సంఘం యొక్క పరిస్థితి ఏ విధంగా ఉందో అన్నటువంటి విషయాన్ని దేవుని వాక్య వెలుగులో మనం చూడవచ్చు. And it also tells us what we need to do to be revived as a local church. స్థానిక సంఘంగా ఉన్నటువంటి మన సంఘం ఉజ్జీవించబడాలి అంటే మనం ఏం చేయాలి అన్నటువంటి విషయానికి ఆ ప్రశ్నకు సమాధానం దొరుకుతుంది. Christians think revival comes by having revival meetings. క్రైస్తవులు అనుకుంటారు జీవ కూటాలు పెట్టినప్పుడు జీవ సభలు పెట్టినప్పుడు వస్తుంది అని. No, that's not how revival comes. లేదు, ఆ విధంగా జీవాలు అనేవి ప్రారంభించబడవు. Sometimes church members used to come and say that to me. కొన్నిసార్లు సంఘ సభ్యులు నా దగ్గరికి వచ్చి ఈ మాట అంటూ ఉంటారు. We should have revival meetings. మనం ఉజ్జీవ సభలు ఏర్పాటు చేసుకోవాలి. Well, we should, but why? What is your reason for having it? అవును, మనం కలిగి ఉండడం మంచిదే, కానీ మీ కారణం ఏంటి? మీ వద్ద నుంచి సమాధానం ఏంటి? ఎందుకు మనం కలిగి ఉండాలి? So they would say, so that we can get a revival in the church. సమాధానం ఏంటి? సంఘంలో మనకి గొప్ప ఉజ్జీవం వస్తుందని అంటారు. Revival doesn't come like that. ఉజ్జీవం అనేది ఆ విధంగా రాదు. This chapter is going to show us how God sends revival. దేవుడు ఏ విధంగా ఉజ్జీవాన్ని తీసుకొస్తారన్నటువంటి విషయాన్ని ఈ అధ్యాయంలో మనం చూద్దాం. And if I would like to give a title, I know the title that has been put online is The Need for Revival. ఉజ్జీవం యొక్క అవసరత అంశం, అది ఈ ప్రసంగ అంశంగా ఇవ్వడం జరిగింది. I would say that is the subtitle for that. అది ముఖ్యమైనటువంటి అంశం కాదు, అది దానికి రెండవ భాగంలో ఉన్నటువంటి అంశం. But the main title for this message is The Sound of Abundance of Rain. కానీ వాస్తవానికి అంశం ఏమిటంటే విస్తారంగా కురుస్తున్నటువంటి వర్షం అన్నటువంటి అంశం నేను ఇవ్వాలనుకున్నాను. The sound of abundance of rain. విస్తారంగా కురుస్తున్నటువంటి వర్షం యొక్క శబ్దం అన్నది అంశం. Look at verse 41. 41వ వచనాన్ని మనం చూద్దాం. Verse 41 of 1 Kings chapter 18. And Elijah said unto Ahab, Get thee up, eat and drink, for there is a sound of abundance of rain. 41వ వచనాన్ని మనం గమనిద్దాం. మొదటి రాజుల గ్రంథం 18వ అధ్యాయం 41వ వచనం. అప్పుడు ఏలియా అహాబును చూచి, నీవు లేచి వెళ్ళి భోజనపానం తీసుకొను, ఏమనగా విస్తారమైన వర్షం వచ్చేలాగున ధ్వని పుట్టుచున్నదని చెప్పినందున. There is that sound of abundance of rain. అక్కడ విస్తారమైనటువంటి వర్షం కురుస్తున్నటువంటి ధ్వని అనేది వినపడుతుంది. Well, we are in the rainy season right here in India. ప్రస్తుతం మనం భారతదేశంలో ఈ వర్షాకాలంలో ఉన్నాం. We've been experiencing a lot of rain. మనం ఎక్కువ విస్తారమైనటువంటి వర్షాలు పడడం మనం గమనిస్తున్నాం. Abundance of rain. చాలా సమృద్ధి అయినటువంటి వర్షాలు కురుస్తున్నాయి. But we are talking about that rain of righteousness which comes from God in heaven. పరలోకం నుంచి నీతి వర్షం, విస్తారమైనటువంటి నీతి వర్షం కురవబోతుంది, దాని గురించి మనం మాట్లాడుతున్నాం. So we are talking about the sound of abundance of rain, which is symbolic again of revival. మరలా గమనించండి, ఈ విస్తారమైనటువంటి వర్షం కురుస్తున్నటువంటి ఆ ధ్వని అనేది, ఆ శబ్దం అనేది మనకు ఒక ఆత్మ సంబంధంగా ఉజ్జీవానికి సాదృశ్యంగా ఉంది. That rain that God promised in 18 verse 1 is symbolic of a revival that he would send. 18వ అధ్యాయం మొదటి వచనంలో ఈ దేవుడు ఇచ్చినటువంటిది అదేంటంటే రాబోతున్నటువంటి ఉజ్జీవానికి అది ఒక సాదృశ్యంగా ఇవ్వబడినటువంటి మాట. And in this chapter, ఈ అధ్యాయంలో you see the condition of Israel, ఇశ్రాయేలు దేశం యొక్క పరిస్థితిని మనం గమనిస్తాం, which is symbolic of the condition of the church today. ఈ దినాల్లో సంఘం యొక్క పరిస్థితి ఏ విధంగా ఉందో ఇశ్రాయేలు యొక్క స్థితి ఆ దినాల్లో ఆ విధంగా ఉంది. And what Elijah did to deal with this condition of Israel. ఇశ్రాయేలు ఈ పరిస్థితిలో ఉన్న సమయంలో ఒక ప్రవక్తగా ఆయన ఏ విధంగా వారితో వ్యవహరించాడు అనేది చూద్దాం. And we were going to see how we have to deal with ourselves. అదే విధంగా ఈ దినాల్లో మనం మనతో ఏ విధంగా వ్యవహరించాలన్న విషయాన్ని తెలుసుకుంటాం. And then finally we see in this chapter what Elijah did before God could send rain. దేవుడు విస్తారంగా ఆ వర్షాన్ని కురిపించక మునుపు ఏలియా చేసినటువంటి పని ఏంటో అన్న విషయాన్ని కూడా మనం గమనిద్దాం. But firstly we'll talk about the need for revival. మొట్టమొదటిగా ఉజ్జీవం యొక్క అవసరత అన్నటువంటి అంశం గురించి చూద్దాం. Now you must also understand this. ఈ విషయాన్ని కూడా మీరు అర్థం చేసుకోవాలి. That we are going to highly spiritualize this chapter, right? ఈ వాక్యాన్ని చాలా ఎక్కువగా మనము ఆత్మ సంబంధంగా అన్వయించుకోవడం అనేది జరుగుతుంది.
I want to say this also, ఈ విషయాన్ని కూడా నేను మీతో that చెప్పాలనుకుంటున్నాను. even when we spiritualize, ఈ వాక్య భాగం అంతటిని కూడా మనం ఆత్మీయంగా we అన్వయించుకుంటున్నప్పటికీ will make sure that our spiritualizing is according to the scriptures. ఆత్మ సంబంధంగా అన్వయించుకుంటున్నప్పటికీ అది కూడా వాక్యానుసారంగా ఉందో లేదో అన్న విషయాన్ని కూడా మనం And గమనించాలి. not according to our fancies. లేదు మన ఇష్ట ప్రకారము మనకు నచ్చిన విధంగా అన్వయించుకోవడం కాదు. And I need to say another thing, మరొక విషయాన్ని కూడా that this చెప్పాలనుకుంటున్నాను. whole chapter doctrinally is pointing out to the tribulation period. ఈ అధ్యాయం అంతా కూడా సిద్ధాంతపరంగా అన్వయించుకోవాలి అని అనుకున్నట్లయితే ఇది మహాశ్రమల కాలానికి సంబంధించినటువంటి The విషయం. second part of the tribulation, known as the Great Tribulation. మహాశ్రమంలో ఉన్నటువంటి రెండవ భాగాన్ని మహాశ్రమలుగా మనం చూస్తాం. When Elijah will once again be on the earth along with Moses. ఏలియా మరొకసారి మోషేతో కూడా కలిసి ఆయన ఇక్కడికి వచ్చేటువంటి సమయం గురించి అది రాయబడింది. And there's going to be no rain for 3.5 years on the earth in the Great Tribulation. 3.5 సంవత్సరాలు మహాశ్రమల కాలంలో కూడా వర్షం ఉండదు. And when Jesus Christ returns to the earth, bodily, physically, యేసుక్రీస్తు వారు శరీరంతో ఆయన మరలా రెండోసారి ఈ భూమి మీదకి వచ్చినప్పుడు there's going to be a great rain throughout the earth. భూమి అంతా కూడా గొప్ప విస్తారమైనటువంటి వర్షం అనేది I'm కురవబోతుంది. not talking about spiritual rain, I'm talking about literal rain. నేను ఇది ఆత్మ సంబంధంగా అన్వయించిన దాని గురించి చెప్పట్లేదు. ఇది అక్షరార్థంగా జరిగేటువంటి సిద్ధాంతపరమైన అన్వయం గురించి But చెప్తున్నాను. we're going to take all this and apply it spiritually, devotionally to ourselves. కానీ ఈ వాక్యాన్ని ప్రస్తుతానికి మనం ఆత్మ సంబంధంగా మనకు మనం అన్వయించుకోవడం జరుగుతుంది. And we're going to see what we have to do to experience a revival in our church. మన సంఘంలో ఉజ్జీవాన్ని మనం అనుభవించాలి అని అంటే మనం ఏ విధంగా ప్రారంభించాలన్న విషయం గురించి చూద్దాం. When a Christian says that there is a need for revival in his life or in his church, ఒక క్రైస్తవుడు నా సంఘంలో లేదా నా వ్యక్తిగత జీవితంలో నాకు ఉజ్జీవం అవసరము అన్నటువంటి ఆలోచన అతడు కలిగి ఉన్నప్పుడు, let me put it this way. ఈ విధంగా చెప్పనివ్వండి. If a church says that there is a need for revival, సంఘం అంటుంది అనుకోండి, మన సంఘంలో ఉజ్జీవం కావాలి, అవసరత ఉంది అని చెప్పినప్పుడు, it means the individuals in the church recognize their own need for revival. అంటే దాని అర్థం ఏమిటంటే స్థానిక సంఘంలో ఉన్న ప్రతి ఒక్కరు కూడా వ్యక్తిగతంగా వారికి ఉజ్జీవం అవసరం అన్న విషయాన్ని వారు గమనించారు. If you individual born again Christians in this local church, ఈ స్థానిక సంఘంలో వ్యక్తిగతంగా తిరిగి జన్మించినటువంటి క్రైస్తవులు ఉన్న ప్రతి ఒక్కరు do not realize the need for revival in your life personally, వ్యక్తిగతంగా నీ జీవితంలో ఉజ్జీవం యొక్క అవసరతని నువ్వు గమనించకుండా ఉన్నావు కనుక there will be no revival in the church. సంఘంలో ఇంకెప్పటికీ కూడా ఉజ్జీవం అనేది ఉండదు. So the next time you say our church needs revival, రెండోసారి నీవు చెప్పినప్పుడు మా సంఘానికి స్థానికంగా ఉన్న సంఘానికి ఉజ్జీవం కావాలి నువ్వు అన్నావు అంటే, right, we talk to each other and we talk about the church. మనం ఒకరి గురించి ఒకరు మాట్లాడుకుంటూ ఉంటాం, సంఘం అంతటి గురించి మాట్లాడుతూ ఉంటాం. And we might say things like, oh, look how boring our church is getting. చూడండి ఈ సంఘం ఎంత బోరుగా ఉందో అని అంటూ ఉంటారు. There is no love, there is no unity. సంఘంలో ఐక్యత లేదు, సంఘంలో ప్రేమ లేదు. Right, all these things we can say. ఇటువంటి మాటలు మాట్లాడుతూ ఉంటాం. So you would say, so there is a need for revival. అప్పుడు ఈ మాటలని చెప్పిన తర్వాత ఏమంటారంటే సంఘంలో ఉజ్జీవం అనేది అవసరం అని అంటారు. Let me tell you that you must remember at that time, ఆ సమయంలో ఈ విషయాన్ని మీరు గుర్తుపెట్టుకోవాల్సిందిగా that if you కోరుతున్నాను. really want to see revival in our church, నిజంగా మన సంఘంలో మీరు ఉజ్జీవాన్ని చూడాలి అని అనుకున్నట్లయితే you should say, మీరేమనాలి అంటే, I am the cause of the boredom in the church, if there is any such thing. ఈ సంఘం ఈ విధంగా ఉంది అని అంటే దానికి గల కారణం నేనే అన్నటువంటి విషయాన్ని మీరు గమనించాలి. If there is no love in the church, it's because I am an unloving person. సంఘంలో ప్రేమ లేదు అంటే దానికి కారణం నేనే, ఎందుకంటే నేను ప్రేమించలేకపోతున్నాను. If there is no unity in the church, it's because I am the cause for it. I am the one who causes divisions. సంఘంలో ఐక్యత లేదు అంటే దాని అర్థం ఏంటంటే ఐక్యత లేకపోవడానికి నేనే కారణం, సంఘంలో విభజనలు రావడానికి నేనే కారణం అని దాని అర్థం. If the church is prayerless, it's because I am prayerless. సంఘం ప్రార్థన చేసే సంఘంగా లేదు అంటే దాని అర్థం ఏంటంటే నేను ప్రార్థన చేసేవాడిగా లేను అని. If the church is dead, it's because I am dead. సంఘం మృతమైనటువంటి స్థితిలో ఉంది అంటే దానికి గల కారణం ఏంటంటే సంఘంలో ఉన్నటువంటి నేను మృతి చెందినటువంటి వాడిగా Because ఉన్నాను. you are the church. ఎందుకంటే నీవే సంఘం. There cannot be a revival in the church unless you individually are revived. వ్యక్తిగతంగా నీ లోపల ఉజ్జీవం అనేది ప్రారంభించకపోతే సంఘంలో ఈ ఉజ్జీవం అనేది ఉండదు.
You must confess that you are backslidden. నీవు ఒప్పుకోవాల్సినటువంటి విషయం ఏంటంటే విశ్వాస విషయంలో నువ్వే వెనకబడ్డావు అని. And the spiritual state of the church, this degenerate condition, is because of you, because of me. సంఘం యొక్క ఆత్మీయ స్థితి అనేది ఎదగడానికి బదులుగా కిందకి పడిపోతూ ఉంది అంటే దానికి గల కారణం ఎవరంటే నీవు నేను. Without this prerequisite, there can be no revival. ఈ విధమైనటువంటి సత్యాన్ని మొట్టమొదటిగా మనం గ్రహించి మన తప్పును మనం ఒప్పుకోకుండా ఉజ్జీవం అనేది మన జీవితంలోనికి రాదు. Again, let me say, it's not like God's going to take a bunch of you and pour out some revival upon you. No, that's not how it's going to happen. మీలో ఉన్న కొంతమందిని దేవుడు ఎంచుకొని అందరి మీద కూడా ఒకేసారి ఉజ్జీవాన్ని కురిపించబోతున్నాడని అనుకోవద్దు. ఆ విధమైనటువంటి పనులు జరగవు. He's going to work with individuals in the church. ఆయన సంఘంలో ఉన్నటువంటి ప్రతి ఒక్కరితో కూడా ఆయన పని చేస్తున్నారు. He will convict you of sin. నీ పాప విషయంలో నువ్వు పాపాన్ని ఒప్పుకునే విధంగా ఆయన నీతో పని He will చేస్తున్నాడు. reprove you of sin. ఆయన నీ పాప విషయంలో నువ్వు పశ్చాత్తాపడే విధంగా నిన్ను నడిపిస్తాడు. Whatever that may be. అది ఏదైనప్పటికీ He will deal with you personally. ఆయన వ్యక్తిగతంగా నీతో వ్యవహరిస్తాడు మొట్టమొదటిగా. Unless he does that, he cannot bring revival into a local church. ఈ విధంగా ప్రతి ఒక్కరితో దేవుడు ఆ విధంగా పని చేయకుండా స్థానిక సంఘంలో ఉజ్జీవం అనేది రాదు. When you say there is a need for revival, ఒకవేళ మీరు చెప్పినట్లయితే అవసరత ఉంది సంఘంలో ఉజ్జీవం రావాలి అని, you are saying that you, along with your brothers and sisters in the church, are in a spiritually degenerated condition. దాని అర్థం ఏంటంటే నీతో కూడా ఉన్నటువంటి సహోదరులు అందరూ కూడా విశ్వాస విషయంలో దిగజారిపోతూ ఉన్నారు అన్నటువంటి సత్యాన్ని నువ్వు గమనించాలి. That you, along with your brothers and sisters, are backslidden and prayerless. నీవు నీ సహోదరులు అందరూ కూడా కలిసి సంఘంలో ఉన్నటువంటి వారుగా ప్రార్థనా జీవితంలో వెనకబడుతూ ఉన్నారు అని దాని అర్థం. This is not how it ought to be. ఇది ఈ విధంగా ఉండవలసింది కాదు. We are a King James Bible believing Baptist church. మనం కింగ్ జేమ్స్ బైబిల్ ని విశ్వసిస్తున్నటువంటి బాప్టిస్ట్ సంఘంగా మనం ఉన్నాం. Very nice to say all these big, nice, beautiful words. ఈ విధంగా అందంగా ఈ మాటలు చెప్పడం అనేది చాలా బాగుంది. We believe that God has preserved all his words in one book. దేవుడు ఆయన యొక్క మాటలన్నిటినీ కూడా ఈ ఒక్క పుస్తకంలో ఆయన భద్రపరిచాడు అన్నటువంటి విషయాన్ని మనం చెప్తూ ఉన్నాం. But what is the point if this book has no place in our lives? కానీ ఈ పుస్తకానికి మన జీవితాల్లో స్థానం లేకపోతే దాని వల్ల ఉపయోగం ఏమిటి? Now we see in the Bible as well as in history. మనం బైబిల్లోనూ అదే విధంగా చరిత్రలోనూ ఈ విషయాన్ని మనం గమనిస్తాం. That great revivals broke out as a result of God's people realizing their own backslidden condition. బైబిల్ గ్రంథంలోను చరిత్రలోను మనం గమనించేటటువంటి గొప్ప సత్యం ఏమిటంటే దేవుని ప్రజలైనటువంటి వారు ఆత్మీయంగా పడిపోయినటువంటి స్థితిని వారు గమనించిన తర్వాతనే గొప్ప ఉజ్జీవం అనేది వచ్చింది అని. When they realize that there is a need for revival. ఉజ్జీవం అవసరత ఉంది అన్న విషయాన్ని వారు గమనించినప్పుడు మాత్రమే ఈ పని జరిగింది. And when they cried out to God for revival. అప్పుడు వారు ఉజ్జీవం కొరకు దేవునికి మొరపెట్టినట్లుగా మనం చూస్తాం. So my prayer is నా ప్రార్థన ఏమిటంటే that through this message God would deeply impress upon your hearts and minds the need that we have for revival. ఈ వాక్యం ద్వారా దేవుడు మీ హృదయాలతో మాట్లాడాలని హృదయ అంతరంగంలో నాకు నా సంఘానికి ఉజ్జీవం యొక్క అవసరత ఉంది అన్న విషయాన్ని మీరు గమనించాలని నేను కోరుకుంటున్నాను. Let's go to 1 Kings chapter 18 verses 1 and 2. మొదటి రాజుల గ్రంథం 18వ అధ్యాయం మొదటి 2 వచనాలు మనం చదువుదాం. And it came to pass after many days that the word of the Lord came to Elijah in the 3rd year, saying, Go show thyself unto Ahab, and I will send rain upon the earth. And Elijah went to show himself unto Ahab, and there was a sore famine in Samaria. 18వ అధ్యాయం మొదటి 2 వచనాలు మొదటి రాజుల గ్రంథం. అయితే అనేక దినములైన తర్వాత యెహోవా యొక్క వాక్యము 3వ సంవత్సరమందు ఏలియాకు వచ్చినది ఏమంటే, నీ వెళ్ళి ఆహాబుకు అగుపడము. ఏమంటే, నేను భూమి మీద వర్షం కురిపింతుననెను. కాబట్టి ఏలియా తను ఆహాబునకు అగుపడడానికి వెళ్ళెను. అప్పుడు షోమ్రోనులో ఘోరమైన క్షామము కలిగి ఉండెను. We'll firstly talk about the rain and the famine. మొట్టమొదటిగా మనం వర్షం గురించి కరువు గురించి మనం మాట్లాడతాం. Verse 1 begins with God's promise of sending rain upon the earth. మొట్టమొదటి వచనంలో దేవుడు వర్షాన్ని పంపిస్తానన్నటువంటి ఒక వాగ్దానాన్ని ఇచ్చినట్లుగా మనం చూస్తున్నాం. The reason why God gave this promise, as we know, is because there was no rain for 3.5 years in those days. దానికి గల కారణం ఏంటి అని మనం ఒకసారి ఆలోచన చేసినట్లయితే ఆ దినాల్లో 3 సంవత్సరాలుగా వర్షం లేదు అన్న విషయం మనకు అర్థమవుతుంది. And as a result of this drought, ఈ విధంగా ఎండిపోయినటువంటి పరిస్థితి కారణంగా వర్షం లేని కారణంగా
there was a great famine, a sore famine in the land of Samaria. ఇక్కడ మనం చూసినట్లయితే ఇక్కడ షోమ్రోన్ అనేటువంటి ప్రాంతంలో చాలా ఘోరమైనటువంటి కరువు వారు కలిగి ఉన్నారని మనకు అర్థమవుతుంది. Now in the Bible, the rain is used in various ways. బైబిల్ గ్రంథంలో వర్షం అన్నటువంటి మాట అనేక రకాలుగా ఉపయోగించబడింది. It is alluded to in other ways than its literal meaning. అది అక్షరార్థమైనటువంటి అర్థం కంటే ఇతర అర్థంతో అనేక సార్లు వర్షం అన్నటువంటి పదం వాడబడింది. The reason why we are looking at this, ఏ కారణాన్ని బట్టి మనం ఈ విషయాన్ని చూస్తున్నామంటే, is because everything that is represented by rain in the Bible is lacking in the church. ప్రతిసారి కూడా వర్షం అనేటువంటి సందర్భం ఏదైనా అక్కడ కనబడుతుంది అంటే అక్కడ ఒక అవసరత కూడా మనకు కనబడుతుంది. Whatever rain means in the Bible, బైబిల్ గ్రంథంలో అది ఏ విధమైనటువంటి వర్షమైనా that is lacking in our church. అది మన సంఘంలో కొదువుగా ఉంది అన్న విషయాన్ని చెప్తున్నాను. Now the Bible uses both rain and famine symbolically or allegorically. వర్షము క్షామం అనగా కరువు, ఈ రెండు కూడా బైబిల్ గ్రంథంలో ఒక సాదృశ్యంగా ఇవ్వబడడం జరిగింది అనేక సార్లు. So we can say that in our church today there is a drought and a severe famine. మన సంఘంలో ఈ దినాల్లో ఎండిపోయినటువంటి పరిస్థితి, క్షామం అనగా కరువు అనేది కూడా ఉంది అన్న విషయాన్ని మనం గమనించాలి. Rain in the Bible sometimes is symbolic for blessings. వర్షం అనేది బైబిల్ గ్రంథంలో కొన్నిసార్లు ఆశీర్వాదాలకు సూచనగా ఉంది. It's a picture of blessing. అది ఆశీర్వాదాలకు సూచనగా ఉంది. We sing there shall be showers of blessings, right? మనం పాడుతూ ఉంటాం కదా, there shall be showers of blessings అని. It is true. అది నిజమే. That God's blessings come down upon us as refreshing showers of rain. దేవుని యొక్క ఆశీర్వాదాలు అనేవి మనల్ని ఆశీర్వదించడానికి వర్షం జల్లుల వలె మన మీద కురిపిస్తూ ఉంటారు. They quicken the soul, they refresh the soul. అవి భూమిని తాకగానే అవి భూమికి కూడా స్వేచ్ఛనిచ్చినట్లుగా అనిపిస్తుంది. The soul. మన ఆత్మకి లేదా మన ప్రాణానికి కూడా ఉజ్జీవాన్ని కలిగించేదిగా ఉంటుంది. Right, so it brings back to life that which is dead. మరణించినటువంటి స్థితిలో ఎవరైతే ఉన్నారో వారు మరలా తిరిగి జీవించడానికి అది ఉపయోగపడుతుంది. Do you think we need God's rain? మీరు దేవుని యొక్క వర్షం మనకు అవసరమని మీరు అనుకుంటున్నారా? We need God's blessing, right? మనకి దేవుని యొక్క ఆశీర్వాదాలు అవసరం కదా? How many of you believe we need God's blessing? దేవుని యొక్క ఆశీర్వాదాలు మనకు అవసరమని ఎంతమంది విశ్వసిస్తున్నారు? You believe that? మీరు విశ్వసిస్తున్నారా? Yes, we need God's blessing. అవును, మనకి దేవుని యొక్క ఆశీర్వాదాలు అవసరం. But you see, there is a false understanding of blessing in the Christian world today. ప్రస్తుతం ఉన్నటువంటి క్రైస్తవ సమాజంలో ఆశీర్వాదం, దేవుని నుంచి వచ్చేటువంటి ఆశీర్వాదాన్ని కూడా తప్పుగా అర్థం చేస్తున్నటువంటి వారు ఉన్నారు. They think health, wealth and prosperity are what we should be expecting from God. దేవుని నుంచి ఆశించేటువంటి ఆశీర్వాదాలు ఏది అంటే ప్రతి ఒక్కరు కూడా మంచి ఆరోగ్యము, సిరి సంపదలు ఉండాలి, అంత మంచిగా ఉండాలి అని. Nothing to do with God's work in the life of an individual. వ్యక్తిగతంగా ఒక వ్యక్తి జీవితంలో దేవుని యొక్క పనికి సంబంధించి మాత్రం వారు ఏ విధంగా ఆలోచించారు. So keep aside that false understanding of blessings. ఆశీర్వాదాల విషయంలో తప్పుగా అర్థం చేసుకున్నటువంటి విషయాలను కొంచెం పక్కన పెట్టండి. But what we are talking about are the blessings of salvation. కానీ మనం రక్షణ యొక్క ఆశీర్వాదాల గురించి మనం మాట్లాడుతున్నాం. The blessings of holiness. పరిశుద్ధత యొక్క ఆశీర్వాదాల గురించి మాట్లాడుతున్నాం. Right, the blessings of God's presence with us individually and in the church. వ్యక్తిగతంగాను సంఘంలోను దేవుని యొక్క సన్నిధి మనతో కూడా ఉండడం ద్వారా మనం కలిగేటటువంటి ఆశీర్వాదాల గురించి మాట్లాడుతున్నాం. Without these blessings, ఈ ఆశీర్వాదాలు లేకుండా if souls are not getting saved, మీ ఆత్మీయ రక్షణ పొందరు. if Christians are not living godly lives, క్రైస్తవులు భక్తి జీవితం వారు జీవించకుండా ఉన్నట్లయితే, if we do not experience and enjoy God's presence, దేవుని యొక్క సన్నిధానాన్ని మనం అనుభవించకుండా ఉన్నట్లయితే, all the other blessings are as dung compared to them. ఇతర ఆశీర్వాదాలు అన్నీ కూడా వీటితో సరిపోల్చి చూసినట్లయితే అవన్నీ కూడా పెంటగా ఉంటాయి. There are no real blessings among Christians to a great extent today, and that's very sad. నిజమైనటువంటి ఆశీర్వాదాలు అనేవి క్రైస్తవులు కూడా పొందుకోలేకపోతున్నారు ఈ దినాల్లో. అది చాలా విచారకరమైన విషయం. What we see is a lack of rain in the church. దాని అర్థం ఏంటంటే సంఘంలో ఈ వర్షం అనేది లేదు అని మనకు అర్థం. Lack of blessings. ఆశీర్వాదాలు లేనటువంటి స్థితి. Blessings of edification.
ఆశీర్వాదం అంటే ఆత్మ సంబంధంగా ఆత్మీయంగా ఎదిగేటటువంటి స్థితి లేకపోవడం అనేది కూడా కరువే. The blessing of growing in grace and in the knowledge of Jesus Christ. ప్రభువైన యేసుక్రీస్తు వారి యొక్క ప్రేమ విషయంలో, ఆయన కృపకు సంబంధించినటువంటి విషయంలో, ఆయన జ్ఞానానికి సంబంధించినటువంటి విషయంలో మనం ఎదగలేకుండా కొదువు కలిగి ఉన్నాము. The blessing of bearing fruit as Christians. క్రైస్తవులుగా మనము దేవుని కొరకు ఫలించేటటువంటి ఆశీర్వాదాన్ని మనం కలిగి లేకపోవడం. If these blessings are not there, ఈ ఆశీర్వాదాలన్నీ కూడా లేకుండా ఉన్నట్లయితే God doesn't care how rich you are, or how prosperous you are, or how healthy you are. నువ్వు ఎంత ఆరోగ్యంగా ఉన్నావు, ఎంత డబ్బును కలిగి ఉన్నావు అనేది ఏది కూడా దేవుని విషయమే కాదు. What God is looking for is for His people to desire true biblical blessings. దేవుడు ఏం కోరుకుంటూ ఉన్నారంటే ఆయన పిల్లలైనటువంటి వారు వాక్యానుసారమైన నిజమైనటువంటి ఆశీర్వాదాలను దేవుని దగ్గర నుంచి పొందుకోవాలని ఆయన కోరుకుంటున్నాడు. Rain in the Bible is also symbolic of doctrine. అదేవిధంగా వర్షం అనేది బైబిల్ గ్రంథంలో సిద్ధాంతానికి కూడా సాదృశ్యంగా ఉంది. Moses uses it as a metaphor for doctrine. మోషే ఈ వర్షం అనేటువంటి మాటను సిద్ధాంతానికి సాదృశ్యంగా ఉపయోగించినట్లుగా చూస్తాం. Look at Deuteronomy chapter 32. ద్వితీయోపదేశకాండం 32వ అధ్యాయం మనం చూద్దాం. Deuteronomy 32 and verse 2. 32వ అధ్యాయం 2వ వచనం. Deuteronomy 32 verse 2. My doctrine shall drop as the rain, my speech shall distill as the dew, as the small rain upon the tender herb, and as the showers upon the grass. నా సిద్ధాంతము వర్షంలాగున స్రవించును, మంచులాగున లేత కూర మీద చినుకులాగున గడ్డి మీద కురిసిన వర్షంలాగున రాలును. My doctrine shall drop as the rain, he said. నా సిద్ధాంతము వర్షంలాగున స్రవించును అని దేవుని వాక్యం చెప్తుంది. You want a revival? నీకు ఉద్యోగం కావాలా? You want God's blessings? నీకు దేవుని యొక్క ఆశీర్వాదాలు కావాలా? You need to desire to learn sound doctrine. నీవు సత్యమైనటువంటి సిద్ధాంతాన్ని నేర్చుకోవలసిన వాడిగా ఉన్నావు. When a church is not built up by doctrine, సంఘం ఎప్పుడైతే సిద్ధాంతం ద్వారా నిర్మించబడకుండా ఉంటుందో, it is built up by falsehood and lies. అది అబద్ధాల మీద ఆధారపడి ఆ సంఘం నిర్మించబడినట్లయితే, that's what you see in the world today. ఇప్పుడు ప్రస్తుత దినాల్లో మనం చూస్తున్నటువంటి సంఘాలు ఇదే విధంగా ఉన్నాయి. Most churches have morphed into baptized pubs. చాలా సంఘాలు ఏ విధంగా ఉన్నాయంటే బాప్తిసం తీసుకోబడినటువంటి పబ్బులు గాను బార్లు గాను ఉన్నాయి. That's what they are. ఆ విధంగా ఉన్నారు వారు. They want people to get drunk on greed. వారు డబ్బు మీద ఆశతో పిసినారితనం కలిగినటువంటి వారుగా, మద్యం సేవించేటటువంటి వారుగా ఉంటున్నారు. They become greedy for wealth. వారు డబ్బు కోసం చాలా పిసినారితనంగా, for prosperity. వారు భౌతిక సంబంధమైనటువంటి ఆశీర్వాదాల కొరకు వెంబడిస్తున్నారు. They built up a whole system of belief to make people believe that God wants to make you rich and healthy. వారు చేసేటువంటి పనులు, వారు చేసేటువంటి క్రియలు, ప్రసంగాలు అన్నీ కూడా ఏ విధంగా ఉన్నాయంటే దేవుడు నిన్ను భౌతికంగా డబ్బు చేత నిన్ను ఆశీర్వదించాలని అనుకుంటూ ఉన్నాడు అన్నటువంటి విషయాన్ని మాత్రమే సంఘాలు బోధిస్తున్నారు. No more sound doctrine that builds you up in the most holy faith. పరిశుద్ధమైనటువంటి విశ్వాసంలో నిర్మించేటటువంటి సిద్ధాంతాన్ని మాత్రం ఎక్కడ బోధించడం లేదు. How can there be revival? ఏ విధంగా అప్పుడు ఉద్యమం వస్తుందో When చెప్పండి. Christians think doctrine is boring, ఎప్పుడైతే క్రైస్తవులు సిద్ధాంతం అనేది అంతా కూడా చాలా విసుగుదేస్తుంది అని అంటూ ఉన్నారో, when they switch off their minds when the pastor starts teaching doctrine, ఆ పాస్టర్ గారు ఎప్పుడైతే సిద్ధాంతాన్ని బోధిస్తున్నారో వారి యొక్క మనసును ఆపివేస్తారు ఆ మాటలు వినడానికి. you desire revival. You desire revival. మీకేమో ఉద్యమం కావాలని మీరు అనుకుంటూ ఉంటారు. You desire that rain to come down. ఆ విధమైనటువంటి వర్షము మీ మీద కురవాలని మీరు అనుకుంటూ That ఉంటారు. rain is doctrine. ఆ వర్షము సిద్ధాంతమే. Without doctrine there cannot be true revival. సిద్ధాంతం అనేది లేకుండా సత్యమైనటువంటి ఉద్యమం అనేది కూడా లేదు అన్న విషయాన్ని గమనించండి. There's a third thing to which rain is compared in the Bible. బైబిల్ గ్రంథంలో వర్షం అనేది మూడవదిగా దేనికి సరిపోల్చి చూపించామంటే, Look at Psalm 72. 72వ కీర్తన మనం గమనిద్దాం. Psalm 72 and verse 6. 72వ కీర్తన 6వ వచనం. Psalm 72 and verse 6. He shall come down like rain upon the mown grass, as showers that water the earth. మోటుగడ్డి మీద వర్షం వలెను, భూమిని తడిపే వర్షపు జల్లుల వలెను ఆయన దిగి వచ్చును. Remember what I said in the beginning, that
1 Kings chapter 18 is symbolic of the tribulation and the second advent of Jesus Christ. నేను మీకు ముందుగా చెప్పిన విధంగా మొదటి 18వ అధ్యాయం, మొదటి రాజుల 18వ అధ్యాయం అనేది ప్రభువైన యేసుక్రీస్తు వారి యొక్క రెండవ రాకడకు సంబంధించినట్లుగా అది మహాశ్రమల కాలంలో ఉన్నట్లుగా నేను చెప్పాను. And this verse that we have just read in Psalm 72 is talking about the second advent of Jesus Christ. 72వ కీర్తన కూడా ఈ ప్రభువైన యేసుక్రీస్తు వారి యొక్క రెండవ రాకడ గురించి చెప్పినటువంటి విషయం. When he comes back at the second advent, at the end of the tribulation, మహాశ్రమలు ముగించబడిన తర్వాత ప్రభువైన యేసుక్రీస్తు వారు ఈ భూమి మీదకి వచ్చి he shall come down like rain upon the mown grass. ఆయన మోటు గడ్డి మీద వర్షం ఏ విధంగా కురుస్తుందో ఆయన ఆ విధంగా వస్తాడు అని దేవుని వాక్యం చెప్తుంది. And showers that water the earth. ఏ విధంగా అయితే భూమిని తడపడానికి వర్షం వస్తుందో ఆ విధంగా ఆయన వస్తాడు. Now this is not symbolic. ఇది సాదృశ్య రూపంగా చెప్తుంది కాదు. It is literal. There is going to be literal rain at the end of the tribulation, because for 3.5 years there won't be any rain on the earth. ఈ మహాశ్రమలో ఆ వర్షం అనేది 3.5 సంవత్సరాలు లేదు కనుక అక్షరార్థంగా వర్షం అనేది అప్పుడు కురవబోతుంది. But you see, it points us to Jesus Christ. కానీ గమనించండి, ఇదంతా కూడా ప్రభువైన యేసుక్రీస్తు యొద్దకు మనల్ని నడిపిస్తుంది. It talks about our relationship with Jesus Christ. ఇది ప్రభువైన యేసుక్రీస్తు వారితో మనకు ఉన్నటువంటి ఆ సంబంధానికి సంబంధించిన విషయంగా మనం చూస్తున్నాం. Let me put it more bluntly to you. ఈ విషయాన్ని మరింత స్పష్టంగా మీకు చెప్పనివ్వండి. If there is no rain in our church, మన సంఘంలో వర్షం అనేది లేకున్నట్లయితే, the meaning is there is no Jesus Christ. అయితే దాని అర్థం ఏమిటంటే అక్కడ ప్రభువైన యేసుక్రీస్తు వారు లేరు అని. That's what it means. అది దాని అర్థం ఇక్కడ దేవుని వాక్యం చెప్తుంది. Isn't it horrible to even imagine? ఇది వినడానికి ఊహించడానికి చాలా భయంకరంగా ఉంది కదా. But then it also points us to our relationship with Jesus Christ. ఇది మన ప్రభువైన యేసుక్రీస్తు వారితో మనకున్నటువంటి సంబంధానికి సంబంధించిన విషయంగా చూస్తున్నాం. Christian, I keep saying this time and again. I'll say it one more time. క్రైస్తవులారా, ఈ విషయాన్ని నేను పదే పదే చెప్తున్నాను, మరలా ఒకసారి విషయం చెప్తున్నాను. As long as I preach, ఎంతకాలం నేను ప్రసంగిస్తూ ఉంటాను, I will not cease reminding Christians of this. క్రైస్తవులకి ఈ విషయం చెప్పకుండా గుర్తు చేయకుండా మాత్రం నేను ఉండను. That you must have a walk with Jesus Christ. నీ ప్రభువైన యేసుక్రీస్తు వారితో నీవు వ్యక్తిగతంగా నీ నడక అనేది మంచిగా You ఉండాలి. must have a relationship with Jesus Christ. నువ్వు ఆయనతో వ్యక్తిగత సంబంధాన్ని నువ్వు కలిగి ఉండాలి. He didn't save you and then leave you to live your own life. నిన్ను రక్షించి నీ జీవితాన్ని నువ్వు బ్రతుకు అని చెప్పి ఆయన నిన్ను విడిచిపెట్టలేదు. He gave you the new birth so that you become a son of God. ఆయన నీకు ఒక నూతన జన్మనిచ్చాడు, తద్వారా నువ్వు దేవుని యొక్క కుమారుడు అవుతావు. So that you have this relationship that a child has with his or her parent. ఒకసారి తిరిగి జన్మించిన తర్వాత నీవు దేవునితో ఒక కుమారుడు గాని కుమార్తె గాని తల్లిదండ్రులతో ఏ విధమైన సంబంధం కలిగి ఉంటారో అటువంటి సంబంధం నువ్వు దేవునితో కలిగి ఉండాలని దేవుడు కోరుకుంటున్నారు. You need a close walk with the Lord Jesus Christ. ప్రభువైన యేసుక్రీస్తు వారికి అతి సమీపంగా నీ ఆత్మీయ నడక అనేది ఉండాలి. The church needs Jesus Christ. సంఘానికి ప్రభువైన యేసుక్రీస్తు వారికి అవసరత ఉంది. You said it's a very strange thing that you're saying. What do you mean the church needs Jesus మీరు Christ? అనొచ్చు, పాస్టర్ గారు ఇది ఏదో విచిత్రమైన విషయం చెప్తున్నారు, ఇంకా సంఘానికి ప్రభువైన యేసుక్రీస్తు వారు అవసరం అని ఎలా అంటున్నారు అని. Don't you remember what is written in Revelation chapter 3? ప్రకటన గ్రంథం 3వ అధ్యాయంలో ఏం రాయబడిందో మీకు తెలుసా? Jesus Christ is standing outside the church and he's knocking on the door. యేసుక్రీస్తు వారు సంఘం వెలుపల ఆయన నిలబడి ఆయన తలుపు తడుతూ ఉన్నారు. Let me in. నన్ను లోపలికి రానివ్వండి. If any man hear my voice and open the door, I will come into him and sup with him and he with me. ఎవరైతే నా స్వరం విని తలుపు తీస్తారో నేను లోపలికి వెళ్తాను, వారు నాతో నేను వారితో కలిసి భోజనం చేస్తాను, వారు నాతో కూడా ఉంటారు అని చెప్తున్నాడు. Behold, I stand at the door and knock, he said. ఇదిగో నేను తలుపు వద్ద నిలబడి తట్టుచున్నానని ఆయన అంటున్నాడు. He's been kicked out. అంటే దాని అర్థం ఏంటంటే ఇప్పటికే ఆయన బయటికి త్రోసివేయబడ్డాడు సంఘంలో నుంచి. Who kicked him out? ఎవరు ఆయన సంఘం నుంచి You బయటికి and త్రోసివేశారు? I have kicked him out of our church. మీరు నేనే ఆయన సంఘంలో నుంచి బయటికి త్రోసివేశాం. He is the Lord and Savior of the church. ఆయన సంఘానికి ప్రభువుగాను రక్షకుడుగాను ఉన్నటువంటి అతను. He is the head of the church. ఆయన సంఘానికి శిరస్సుగా ఉన్నటువంటి వాడు. And we have kicked him out. ఆయన మనం ఇప్పుడు బయటికి పంపించేశాం. He stands at the door and knocks. ఆయన బయట నిలబడి ఇప్పుడు తలుపు తడుతూ ఉన్నాడు. And says, open the door. తలుపు తీయండి అని. You won't stand there for long, church. ఆయన ఎక్కువ కాలం అక్కడ నిలబడి ఉన్నాడు. సంఘమా గమనించండి. Remember in the Song of Solomon what you read. ఒకసారి మనం
సొలొమోను రాసిన సాంగ్ ఆఫ్ సొలొమోన్ మనం ఏం చూస్తామంటే the beloved comes and knocks the door. నా ప్రియుడు వచ్చి తలుపు తడుతున్నట్లుగా అక్కడ మాటలు మనం చదువుతూ ఉంటాం. But that woman is asleep. కానీ ఆ స్త్రీ అక్కడ నిద్రపోతూ ఉంది. And by the time she got up and opened the door, the beloved is gone. ఆమె లేచి ఆ తలుపు తీసేసరికి తనను ప్రేమించినటువంటి ఆ ప్రియుడు అక్కడ వెళ్ళిపోయాడు. And she goes searching for him on the road. వెళ్ళి ఎక్కడైతే నా ప్రియుడు ఉన్నాడని చెప్పి ఆమె వెతకడం ప్రారంభిస్తుంది. That's the condition of the church if you do not open the doors soon enough. నువ్వు అతి త్వరగా ఆ ద్వారాలు తెరవకుండా ఉన్నట్లయితే సంఘం యొక్క పరిస్థితి కూడా అదే విధంగా ఉంటుంది. He's knocking. ఆయన తలుపు తడుతూ ఉన్నాడు. Asking for permission to come into what rightfully belongs to him. చట్ట ప్రకారం లేదా ఆయన హక్కు ప్రకారం ఆయనకి చెందినది ఏదైతే ఉందో అది ఆయన తీసుకోవడం కొరకు ఆయన నిన్ను అనుమతి అడుగుతున్నట్లుగా మనం చూస్తున్నాం. మనం ఆ తలుపు తెరిచినప్పుడు ఆయన వచ్చి వాటిని స్వతంత్రించుకోగలడు. Rain stands for Jesus Christ. వర్షం అనేది ప్రభువైనటువంటి యేసుక్రీస్తు వారికి సాదృశ్యంగా ఉంది. Rain stands for doctrine. వర్షం అనేది సిద్ధాంతానికి సాదృశ్యంగా ఉంది. Rain stands for blessings. అదేవిధంగా వర్షం అనేది ఆశీర్వాదానికి సాదృశ్యంగా ఉంది. Let me show you another thing that is a metaphor for. మరొక విషయాన్ని మీకు చూపించడం వర్షానికి సంబంధించి. Look at Isaiah chapter 55. యెషయా గ్రంథం 55వ అధ్యాయం. Isaiah chapter 55. యెషయా గ్రంథం 55వ అధ్యాయం. Verses 10 and 11. 10 మరియు 11 వచనాలు. Isaiah 55, 10 and 11. For as the rain cometh down, and the snow from heaven, and returneth not thither, but watereth the earth, and maketh it bring forth, and bud, that it may give seed to the sower, and bread to the eater, so shall my word be that goeth forth out of my mouth. It shall not return unto me void, but it shall accomplish that which I please, and it shall prosper in the thing whereto I sent it. యెషయా గ్రంథం 55వ అధ్యాయం 10 మరియు 11 వచనాలు. ఏమంటే వర్షపు మంచు పెద్దలు ఆకాశం నుంచి దిగి అక్కడికి మల్లకుండా భూమిని తడిపి ఫలమును అభివృద్ధి పొందినట్లు చేసినందున అది విత్తువానికి విత్తనము భుజించువానికి ఆహారము ఏ ప్రకారం ఇస్తుందో ఆ ప్రకారంగానే నా నోటి నుండి బయలు వెళ్ళే వచనము ఉండును. అది ఊరికే నా ఎద్దకు మల్లకుండా నాకు అనుకూలమైన దాన్ని నెరవేర్చును. నేను దాన్ని పంపి ఆ కార్యం విషయమై అది సఫలము పొందును. Rain is again used as a metaphor for the word of God. దేవుని వాక్యానికి కూడా మెటాఫోర్ గా ఈ వర్షం అనేది ఉపయోగించబడడం జరిగింది. It's a picture of the word of God. దేవుని వాక్యానికి సాదృశ్యంగా ఉంది. The Bible is no longer given the preeminence in local churches. స్థానిక సంఘాల్లో బైబిల్ గ్రంథానికి అతి ప్రాముఖ్యత ఇవ్వడం అనేది ఎప్పుడూ ఆపివేశారు. They just want to use the Bible to find their sermons from. వారి యొక్క ప్రసంగాల కొరకు బైబిల్ను ఉపయోగించుకుంటూ ఉన్నారు. They need some verse to preach from, right? ఎందుకంటే ప్రసంగించడానికి వారికి ఏదో ఒక వచనం కావాలి కదా. So they take a verse out of the Bible. ఆ బైబిల్ గ్రంథం నుంచి ఏదో ఒక వచనాన్ని తీసుకుంటారు. And preach from it. దాని నుంచి వారు ప్రసంగిస్తారు. They just use it to put forth their views and their opinions. వారి యొక్క ఆలోచనలు వారి యొక్క అభిప్రాయాలు ఏవైతే ఉన్నాయో వాటిని బలపరచడం కొరకు ఈ వాక్యాన్ని ఉపయోగించుకొని ప్రసంగాలు చేస్తారు. They pervert the scripture. వారు దేవుని వాక్యాన్ని చెరిపివేశారు. They cut up the scripture. వారు దేవుని వాక్యాన్ని ఉన్నట్టుగా కాకుండా చెరిపివేసి చెప్తున్నారు. They dilute the gospel. వారు సువార్త సత్యాన్ని వేరొక సత్యంగా వారు మార్చేశారు. And they just make use of it to reach their end, or to get what they want. వారికి ఏమైతే కావాలో వారు ఏదైతే ఆశిస్తున్నారో దాన్ని జరిగించుకోవడం కొరకు ఈ వాక్యాన్ని వారు ఉపయోగించుకుంటున్నారు. What do they want? వారికి ఏం కావాలి? They want your money. వారికి మీ డబ్బులు కావాలి. That's what they want. అందుకనే అదే వారికి కావాలి. The love of money is the root of all evil, the Bible says. దేవుని వాక్యం సెలవిస్తుంది ఏమనగా ధనాపేక్ష సమస్త కీడులకు మూలమని. They don't have any use for this book. ఈ పుస్తకం ఇంకా మరి ఏ ఇతర పనికి కూడా దాన్ని ఉపయోగించరు. If there is no rain, it means there is no preeminence given to the Bible. అక్కడ వర్షం లేదు అంటే దాని అర్థం ఏంటంటే దేవుని వాక్యానికి వారు ప్రాముఖ్యత ఇవ్వడం లేదు అని అర్థం. The Bible is not the final authority for all matters of faith and conduct. అంటే వారి విశ్వాసానికి సంబంధించి దేవుని వాక్యము చిట్ట అధికారం కలిగింది కాదు వారి జీవితాల్లో. They don't preach the Bible as it is. బైబిల్ ఉన్నట్టుగా వారు ప్రకటించరు. They don't teach the Bible and rightly divide it. వారు సత్యవాక్యాన్ని సరిగా విభజించి దేవుని వాక్యాన్ని బోధించరు. And Christians don't study the Bible and rightly divide it. క్రైస్తవులు వ్యక్తిగతంగా
ఖచ్చితంగా సంఘంలో ఉన్నటువంటి వారు దేవుని వాక్యాన్ని అధ్యయనం చేయరు, సత్యవాక్యాన్ని సరిగా విభజించరు. They have this diluted form of the gospel. వారు సువార్తను ఆ సువార్త వేరొక రీతిలో చెప్పే విధంగా ఒక కొత్త నిర్వచనాన్ని వారు కనుగొన్నారు. No preaching against sin. పాపానికి వ్యతిరేకంగా వారు ప్రకటించారు. Oh, you don't want to upset people, you see. వచ్చేటువంటి ప్రజలను ఇబ్బంది పెట్టకూడదు చూడండి అని అంటూ You don't want to rock the boat. You don't want to make the boat, go all shaky. మేము పడవ ప్రశాంతంగా నడవాలి అని అనుకుంటాం, కానీ పడవలో కొంచెం ఒడిదుడుకులు రావడం మాకు ఇష్టం లేదు అంటారు. Because if that happens, ఎందుకంటే అది జరిగితే you won't give your money, you see. ఎందుకంటే మీరు మీ కానుకలు ఇవ్వరు కదా, డబ్బులు. You'll be offended. నువ్వు చాలా అభ్యంతరం పడతావు. So look at this pastor always preaching about sin. ఈ పాస్టర్ గారు చూడండి ఎప్పుడు కూడా పాపం గురించి మాట్లాడుతూ ఉంటాడు అని. You won't give your money. ఆ సమయంలో డబ్బులు ఎవరు కూడా ఇవ్వరు పాస్టర్ గారికి. I'll send my money to that nice preacher on television who always says good things to me. నాకు ఎప్పుడు కూడా టీవీలో ఒక ప్రసంగికుడు వస్తుంటారు, ఒక మంచి పాస్టర్ గారు ఎప్పుడు కూడా నా గురించి ఆశీర్వాదాల గురించి ఆయన చెప్తూ ఉంటాడు, నాకు చాలా ఇష్టం కనుక నేను ఆయనకే డబ్బులు పంపిస్తానని అంటారు. Rain is symbolic of the word of God. ఇక్కడ వర్షం అనేది కూడా దేవుని వాక్యానికి సాదృశ్యంగా ఉన్నట్లు. There is no rain, and this book is not given the preeminence, it's not the final authority. వర్షం లేదు అంటే దాని అర్థం ఏంటంటే దేవుని వాక్యానికి అతి ప్రాముఖ్యత ఇవ్వడం లేదు, దేవుని వాక్యానికి సంఘంలో చోటు లేదు అని దాని అర్థం. Another thing, finally, that rain is symbolic of. వర్షం మరి దేనికి సాదృశ్యంగా ఉందంటే మరొక విషయాన్ని మనం చూద్దాం. And that is in Hosea chapter 10 and verse 12. అది హోషేయ గ్రంథం 10వ అధ్యాయంలో ఉంది, మనం చూద్దాం. Hosea chapter 10 హోషేయ గ్రంథం 10వ అధ్యాయం and verse 12. 12వ వచనం. I think somebody has taken it upon themselves to trouble us. Wonder what that sound is. Hosea chapter 10 and verse 12. 10వ అధ్యాయం మనం చూద్దాం, 12వ వచనం. హోషేయ గ్రంథం. Sow to yourselves in righteousness and reap in mercy. Break up your fallow ground, for it is the time to seek the Lord till he come and rain righteousness upon you. అయితే మీ కొరకు మీరు నీతిని విత్తండి, దయ అనే కోతను కోయండి, మీ వీడు భూమిని దున్నండి. ఏమంటే యెహోవా వచ్చి మీ మీద నీతిని కురిపించినట్లు ఆయనను వెతికే సమయం ఇదే. The fifth thing that rain is symbolic of in the Bible is righteousness. ఐదవదిగా వర్షము అనేది నీతికి సాదృశ్యంగా ఉంది. Rain is symbolic of righteousness. నీతి అనేది వర్షం అనేది నీతికి సాదృశ్యంగా ఉంది. God says, sow to yourselves in righteousness and reap in mercy. దేవుడు ఏం చెప్తున్నాడంటే, అయితే నేను మీ కొరకు మీరు నీతిని విత్తండి, దయ అనే కోతను కోయండి. Break up your fallow ground. వీడు భూమిని దున్నండి. That means your heart has become hard. You cannot sow any seed in your heart. అంటే దాని అర్థం ఏంటంటే మీ హృదయం ఏ విధంగా ఉందంటే వీడి భూమిలాగా ఉంది, ఇంకా దున్నబడలేదు, గట్టిగా ఉంది. Right before you sow your seed, you have to break up the fallow ground. విత్తనానికి ముందుగా నీవు ఆ భూమిని దున్నవలసిన వాడు అయ్యావు. Or else if you cast seed on a hardened ground, it's not going to die and produce fruit. అదే కనుక గట్టి నేల దున్నకుండా మీరు విత్తినట్లయితే కనుక ఆ విత్తనం చనిపోయి అది ఫలించేదిగా ఉండలేదు. Remember what Jesus said, some of the seed that the sower was sowing fell on the wayside. యేసు ప్రభువు చెప్తున్నారు ఉపమాన రూపంలో, ఒక విత్తనాలు విత్తేవాడు విత్తుతున్నప్పుడు అది రోడ్డు ప్రక్కన కొన్ని పడ్డాయని. And the wicked one came on, birds of the air came and took that seed away. ఆకాశ పక్షులు వచ్చి వాటిని తీసుకొని వెళ్ళాయని. Some of the seed fell on rocky ground. మరికొన్ని విత్తనాలు అవి రాతి నేల మీద పడ్డాయి. Some on thorny places. మరికొన్ని ముళ్ళ పొదల్లో పడ్డాయి అని చెప్పారు. But some fell on good ground. కొన్ని మంచి నేల మీద పడ్డాయి అని. That good ground is that ground which has been plowed. ఆ మంచి నేల అనగా అది దున్నబడినటువంటి నేల. The fallow ground has been broken up. ఆ భూమి అనేది దున్నబడింది. Now it's ready for the seed to be sown. ఇప్పుడు విత్తనము వేయబడడానికి ఆ భూమి సిద్ధపరచబడినదిగా ఉంది. God cannot rain righteousness upon you దేవుడు నీతిని నీ మీద కురిపించడు
till you break up your fallow ground. నీవు కఠినమైనటువంటి నీ హృదయాన్ని నువ్వు దున్ని సిద్ధపరచకుండా ఉన్నంత కాలం నీతి అనేటువంటి విత్తనాన్ని ఆయన నీ మీద విత్తడు అని మనకు అర్థమవుతుంది. People do not sow for themselves in righteousness anymore. ప్రజలు ఎవరు కూడా నీతి అనేటువంటి విత్తనాలు విత్తడానికి ఇష్టపడడం లేదు. Look at verse 13. Ye have plowed wickedness, ye have reaped iniquity, ye have eaten the fruit of lies, because thou didst trust in thy way, in the multitude of thy mighty men. నీతిని విత్తడానికి బదులుగా 13వ వచనంలో వారు ఏం చేశారో మన దేవుని వాక్యం చెప్తుంది. అయితే మీరు చెడుతనమును విత్తిరి, అన్యాయపు కోతను కోసిరి, అబద్ధపు ఫలమును తింటిరి. ఏమంటే నీవు నీ మార్గమునకు నీవు కలిగిన బలాజుల సమూహమును నమ్మితివి. That's how we have been. ఈ విధంగా ఉంటూ ఉన్నాం మనం. There can be no raining of righteousness upon us. నీతి అనేటువంటి వర్షం మన మీద కురిపించబడడం లేదు. People, Christians, no longer seek God. ప్రజలు ప్రభువుని వెతికేటటువంటి వారు లేరు ఈ దినాల్లో. They seek pleasure. వారు సంతోషాన్ని వెతుకుతూ ఉన్నారు. Men shall be lovers of themselves, the Bible says in the last days. అంత్య దినాల్లో మనుషులు ఏ విధంగా ఉంటారంటే వారు వారిని వారు ప్రేమించుకునేటువంటి వారుగా ఉంటారని దేవుని వాక్యం చెప్తుంది. They seek entertainment. వారికి వినోదం కావాలి. Even when they come to church, they want entertainment. వారు సంఘానికి వచ్చిన తర్వాత సంఘంలో కూడా వారికి వినోదం కావాలి. That's why you see all this thing about singing among Christians nowadays. ఆ కారణాన్ని బట్టి మీరు గమనించండి అన్ని సంఘాల్లో పాటలు పాడేటటువంటి వారి గురించి. Every Christian wants to be a popular singer. ప్రతి క్రైస్తవుడు కూడా గొప్ప పాటలు పాడేటటువంటి గాయకుడిగా ఉండాలని కోరుకుంటున్నారు. Right? Everybody makes albums and have these CDs or whatever they have nowadays. ప్రతి ఒక్కరు కూడా ఆల్బమ్స్ చేసేస్తూ ఉన్నారు, సీడీలు చేసేస్తున్నారు, వారు రిలీజ్ చేస్తూ ఉన్నారు పాటలు. Right? All these musicians and all these, what are they doing? They're giving performances. సంగీత వాయిద్యాలు వాయించేటటువంటి వారు వారి యొక్క ప్రదర్శన వాళ్ళు తెలియజేస్తున్నారు. వారు కలిగి ఉన్నటువంటి టాలెంట్ ను ఒక ప్రదర్శనగా చూపిస్తున్నారు. Singing in the church has become a performance. సంఘంలో పాటలు పాడడం అనేది ఒక గొప్ప ప్రదర్శనగా మనకు కనబడుతుంది. Why? ఎందుకని? Because those who come want entertainment. ఎందుకంటే సంఘానికి వచ్చేటటువంటి వారు వినోదం కోసం వస్తున్నారు కనుక. And one singing, one popularity. ఆ విధంగా పాటలు పాడి వారు పేరు ప్రఖ్యాతి సంపాదించాలని అనుకుంటున్నారు. You see what a total mess the church is? చూసారా సంఘాల్లో ఏ విధంగా ఈ విధమైనటువంటి గందరగోళం జరుగుతుందో. Well, we can say we are not guilty of that, at least of that one thing in our church, right? కానీ మన సంఘంలో ఈ ఒక విషయంలో మన అపరాధ భావం మనలో మాత్రం 100% లేదు అని చెప్పగలం. When we sing, each one should sing to God. మనలో పాటలు పాడేటప్పుడు ప్రతి ఒక్కరు కూడా ప్రభు యొక్క మహిమ కొరకు పాడతారు. Whether you sing with your mouth or you're making melody in your heart, it should be to the Lord. పాట పాడినా మీ హృదయ అంతరంగంలో పాడినా అది ప్రభువుకి మహిమ తెచ్చేదిగా ఉండాలి. Not a performance. అది ఒక ప్రదర్శన ఏమి కాదు. Why is it that they do all these things? Because they seek pleasure, they seek entertainment in the church. ఎందుకు ఈ పని వారు చేస్తున్నారంటే వారికి సంతోషం కావాలి, వారికి వినోదం సంఘాల్లో కావాలి కనుక 10 మందిని మెప్పించడానికి ఈ విధంగా చేస్తూ ఉంటారు. So all this nonsense that takes place in churches in the name of activities. ఇవన్నీ కూడా ఇతర కార్యాలు చేసేటువంటి పేరుతో సంఘాల్లో ఈ పనులన్నీ కూడా చేస్తున్నారు. I'm not against activities. నేను సంఘ కార్యక్రమాలకు నేను వ్యతిరేకం కాదు. But if activities replace the word of God, then I have a problem. సంఘ కార్యక్రమాలు అనేవి దేవుని వాక్యానికి బదులుగా లేదా దేవుని వాక్యాన్ని మించినవిగా ఉన్నట్లయితే కనుక నేను దాన్ని వ్యతిరేకిస్తాను. When Christians get occupied with entertainment in the church and do not seek the Lord. ప్రజలు సంఘానికి వచ్చేటటువంటి విశ్వాసులు వినోదం చేతనే నింపబడి ప్రభువును వెతికేటటువంటి వారుగా వారు లేకపోతేనే అక్కడ సమస్య. There is no rain of righteousness in that church. ఆ సంఘంలో నీతి అనేటువంటి వర్షం అనేది కురవడం లేదు. We become a spectacle to the world. మనం ఈ లోకానికి ప్రదర్శన చూసేటటువంటి వారికి మనం ఉన్నాం. We become the laughing stock of the world. లోకమంతటికి కూడా హాస్యాన్ని ప్రదర్శించేటటువంటి వారిగా. You know why? ఎందుకో తెలుసా? Because we are imitating the world and we are doing a bad imitation of it. మనం లోకాన్ని అనుసరిస్తూ ఉన్నాము, ఆ అనుసరణ కూడా సరిగా లేదు గనుక. I'd rather, if I want to listen to rock music, why should I listen to some dumb fellow in the church imitating some great rock star? నేను ఒక రాక్ సాంగ్ వినాలని అనుకున్నాను అనుకోండి, సంఘంలో ఎవరైనా ఒక వ్యక్తి వేరొక రాక్ స్టార్ని ఆయన రాక్ మ్యూజిక్ ఆయన ప్లే చేస్తుంటే ఆయన రాకపోయినా సరే దాన్ని చేయడానికి ప్రదర్శిస్తూ ఉంటే నేను ఆయన సంగీతం నేను ఎందుకు వినాలి?
I'd rather go and listen to the original. నేను నిజమైనటువంటి వ్యక్తి ఎవరైతే ఉన్నారో ఆయన దగ్గరికి వెళ్ళి నేను వింటాను కదా. Bad imitations of the world. That's what we have in churches today. ఈ లోకాన్ని అనుసరించేటటువంటి సంఘాలు సరిగా అనుసరించకుండా చెడ్డగా అనుసరిస్తున్న కారణాన్ని బట్టి మనం లోకస్తులకి హాస్యాస్పదంగా కనబడుతున్నాం. We need rain and we need it very badly, brethren. మనకి నీతి అనేటువంటి వర్షం మన సంఘాలలో అవసరమైందన్న విషయాన్ని గమనించాలి. And you must understand this. ఈ విషయాన్ని తప్పకుండా అర్థం చేసుకోవాలి. That if there is no rain in the church, ఒకవేళ సంఘంలో ఈ విధమైన వర్షం అనేది లేకుండా ఉన్నట్లయితే, that means there is no righteousness reigning or ruling in the church. అంటే దాని అర్థం సంఘంలో నీతి అనేది లేదు, నీతి పాలన అనేది సంఘంలో జరగడం లేదు. If there is no rain in the church, it means the word of God is not given the highest place among the church people. ఈ విధమైన వర్షం లేదు అంటే దాని అర్థం ప్రజల మధ్యలో దేవుని వాక్యానికి ఇవ్వాల్సినటువంటి ప్రాధాన్యతను వారు ఇవ్వడం లేదు అని దాని అర్థం. If there is no rain in the church, it means Jesus Christ is not given the preeminence in the church. సంఘంలో వర్షం లేదు అంటే దాని అర్థం ఆ సంఘంలో ప్రభువైనటువంటి యేసుక్రీస్తు వారికి అత్యధిక ప్రాధాన్యతను ఇవ్వడం లేదు అని దాని అర్థం. If there is no rain in the church, it means there is no doctrine taught in the church. వర్షం లేదు సంఘంలో అంటే దాని అర్థం ఏంటంటే ఆ సంఘంలో సిద్ధాంతం అనేది బోధించడం లేదు అని దాని అర్థం. And finally, if there is no rain in the church, it means there is no blessing in the church. చివరిగా సంఘంలో వర్షం లేదు అంటే దాని అర్థం సంఘంలో ఆశీర్వాదం అనేది లేదు అని దాని అర్థం. It doesn't have to be like that. ఆ విధంగా ఉండవలసినటువంటి అవసరం అయితే లేదు. Though that is the condition of most churches in the world today. ప్రస్తుతం ప్రపంచంలో ఉన్నటువంటి ప్రతి సంఘం యొక్క పరిస్థితి ఇదే విధంగా ఉంది. It does not have to be like that in this church. ఆ విధమైనటువంటి సంఘాలుగా మనం ఉండవలసిన అవసరం లేదు. Once we realize there is a need for revival, ఒక్కసారి మనం ఈ విషయాన్ని గమనించినట్లయితే ఉద్యమం యొక్క అవసరత ఆ సంఘంలో ఉంది అన్న విషయాన్ని, once we realize there is a need for the rain to come pouring upon us, మన మీద విస్తారమైనటువంటి వర్షం మన సంఘంలో కురవాలి అని మీరు కోరుకున్నట్లయితే, then we can do what the Bible says we should do to get that rain. వాక్యం ఏం చెప్తుందో ఆ పని చేసి మనం ఈ విధమైనటువంటి వర్షాన్ని మనం పొందుకుందాం. God is willing to rain righteousness upon us. నీతి అనేటువంటి వర్షాన్ని మన మీద కురిపించడానికి ఆయన సిద్ధంగా ఉన్నారు. God is willing to send the rains of revival upon us. ఉజ్జీవం అనేటువంటి వర్షాన్ని ఆయన మన మీద కురిపించడానికి సిద్ధంగా ఉన్నారు. But we should be ready to receive those rains, or else we'll get drowned out by them. కానీ మనము ఆ వర్షాన్ని పొందుకోవడానికి మనల్ని మనం సిద్ధపరచుకున్నటువంటి వారిగా ఉండాలి. లేకపోతే ఎండిపోయినటువంటి స్థితిలోనే, కరువు పరిస్థితిలోనే మనం ఉంటాం. Let us pray. ప్రార్థన చేసుకుందాం. Father, we pray that your words, not mine, Lord, but your words